ช่วงนี้พาพี่น้องยาวต่อนะคะ ขอบพระคุณพี่น้องเข้ามาให้กำลังใจนะคะ รีบซื้อบัตรจองตั๋วนะคะ เข้าไปรอในกลุ่มเด้อพี่น้องเด้อ มื้ออื่นม่วนอย่างแน่นอนค่ะ กอดหมอนข้างที่ตั้งมานอนกอดอ้าย สุขใจหลายที่นอนกอดอ้ายทั้งคืน ฝันเห็นหน้าอ้ายมายิ้มให้ระรื่น บ่อยากตื่น คือจั่งมีความสุขหลาย คิดพ้อหน้าอ้ายจ้ายามน้องมีนอน กอดแต่หมอน สองแขนโอบกอดแทนอ้าย คิดฮอดตอนยามนอนอยากเอาแขนกาย ชายเอ๋ยชาย อยากกอดอ้ายคือจั่งกอดหมอน อยากกอดอ้ายคือจั่งกอดหมอน มีคนขอกำลังใจกันแล้วบัดนี้ อุ๊บป๋อ อย่าปาก ปานใดน้อ อ้ายสิขอแล้วอ้ายสิแต่ง ถ้าแลงๆ นอนตะแคงได้แต่หำฮอน คันมักอ้ายมื้อใดแม่สิแห่วอนวอน เสียงสะลอนโฮอยู่ว่าโอเคน้อ อ้ายเอ๋ยอ้าย คิดหลายอย่าให้ท่าดน พอสิ้นฝนจักคราวก็หนาวแล้วน้อ คันมักอ้าย สุขใจที่น้องมีรอ ทุกคืนน้อง น้องมีนอนนอนกอดแต่หมอน น้องมีนอนนอนกอดแต่หมอน กำลังใจอยู่ไหนคะ มาแล้ว สู้ๆ นะคะ ปานใดน้อ อ้ายสิขอแล้วอ้ายสิแต่ง ถ้าแลงๆ นอนตะแคงได้แต่หำฮอน คันมักอ้ายมื้อใดแม่สิแห่วอนวอน เสียงสะลอนโฮอยู่ว่าโอเคน้อ อ้ายเอ๋ยอ้าย คิดหลายอย่าให้ท่าดน พอสิ้นฝนจักคราวก็หนาวแล้วน้อ คันมักอ้าย สุขใจที่น้องมีรอ ทุกคืนน้อง น้องมีนอนนอนกอดแต่หมอน น้องมีนอนนอนกอดแต่หมอน บอสมีนอนและนอนกอดแต่หมอน มื้อใด กอดหมอนไปเรื่อยๆ จนกว่าจะถึงวันที่ 28 นะคะ นั่น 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 เตรียมหมอนไว้ถ้าจิกเด้อเด้อ เหมือนเรานั่งเป็นอะไรอยู่ตรงนี้นะเนี่ย ขอบคุณค่ะ วี โอ้ ร้องเพลงนี้ให้อ้ายฟังแหน่ ครับผม สงสารหมอนข้างแหม นี่ ไม่ มันต้องไปตามอารมณ์เพลง มันต้องเชื่อมโยงกันแต่ละเพลงไงครับ ทำอะไรกับหมอนข้างอะ จูบหมอนข้าง บ่แม่นใส่งานหมอนข้างนะ เกินไปติ นอนกอดแต่หมอนข้างซุมื้อซุคืน ขออนุญาตทุกท่านนะครับ เพราะว่า ครับ วันนี้ตอนแรกก็คือผมสิไลฟ์โทรศัพท์ธรรมดา ที่นี่น้องวีเพิ่นกำลังเตรียมอุปกรณ์ไลฟ์สดอยู่ ผมก็เลย โอ้ย พอดีขายบัตรยังบ่ พี่น้องยังบ่ทันได้เข้ากลุ่มหลาย ก็เลยมาขอใช้พื้นที่น้องวีนะครับ ผมก็ขับรถมาเลยลืมเบิ่งว่าเจ้าของใส่กางเกงขาสั้นนะครับ อาจจะไม่สุภาพต้องขออภัยด้วยนะครับผม อย่าตีเป็นเลขอีกเด้อ ขอร้อง อย่าตีเป็นเลขอีกนะครับ บ่เหลือดอก บ่แม่นพี่น้องได้หลายอยู่ติอ้าย ฮะ เอา ตีเป็นเลขไหม 05 มานะแจ็คกี้ว่า โอ้ ครับ นะ เอาสงสารหมอนข้างครับพี่น้องครับ ค่ะ ช่วยกดแชร์กดไลค์ด้วยนะครับ ขอบพระคุณทุกกำลังใจนะฮะ จากทุกๆบ้านของใจเกินร้อย มื้อนี้เฮากำลังเฮ็ดงานอยู่ครับ กำลังขายบัตร เอิ้นพี่เอิ้นน้องเฮาเข้ากลุ่ม แฟนคลับใจเกินร้อย เรามารวมกันอยู่ที่นี่นะครับ จินตนาการหมอนข้างเป็นไผเนาะ เนาะ มันก็เป็นอูดลูดแล้วเนาะ หมอนข้างก็เป็นโคโลอยู่ตัว เอารูปมาแปะไว้ก่อนเดี๋ยวก่อน